สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 20 ตุลา 68 เนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับผลมันออกมื้อนี้เนาะพี่น้องเนาะ ข้างบนเนาะ ข้างบนออกพี่น้อง 480 ข้างล่างออก 74 พี่น้อง ส่วนหกโตเนาะ มันออกนี่ 36 74 80 เนาะพี่น้องเนาะ นี่ สำหรับหวยลาวพัฒนาเนาะ ชุดสามโตก็ถือว่าปังเนาะพี่น้องเนาะ นี่ 36 นี่ก็เข้าเด้อพี่น้อง แต่ว่าอยู่ข้างหน้าเนาะ แล้วก็เข้าตัวกลับเนาะ 74 47 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ 74 47 ก็ถือว่าปังพี่น้อง สำหรับลาวพัฒนาเฮามื้อนี้เนาะ เข้าที่ตัวเจาะพอดีเนาะครับเนาะ นี่ ให้เด่น 4 กับ 5 เนาะ ก็มาที่ 4 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 21 22 เนาะพี่น้องเนาะ บัดนี้งวดวันที่ 22 เด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ ก็ไปกันต่อเนาะครับเนาะ นี่คือชุดเต็มก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับชุดเต็มเนาะ ลาวพัฒนาเฮาก็ถือว่าปังพี่น้อง ตามกันต่อเลยครับ งวดวันที่ 22 บัดนี้ มื้อนี้ก็ถือว่าปังเนาะ ไผได้ก็ดีใจนำเด้อพี่น้อง 22 ตุลา 68 เนาะครับเนาะ นะ หวยลาวพัฒนา ตามกันต่อเลยเนาะครับเนาะ นะ ปากกาแดงจางเลยพี่น้องเอ้ย ปากกาเบิดละ ขีดบ่ออกละ ขีดจนบ่ออกเนาะ ปากกาข้อยนี่ เบิดคักเบิดแน่แท้เนาะ มาเบิ่งนำกันเนาะ ฝนก็ตกพี่น้อง ฟ้าดังอยู่ เบิ่งนำกันเนาะ สำหรับเด่นเนาะ สิได้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับงวดวันที่ 22 สำหรับเด่นสามโตมาหนึ่งโตเนาะพี่น้องเนาะ สำหรับเด่นสามโตมาหนึ่งโตพี่น้อง เด่นตัวแรกเนาะครับ 901 เด่น 901 เนาะ แต่ว่าบ่าวภูมิมักไปที่ 9 กับ 1 เด้อพี่น้องเด้อ นี่ 0 คือตัวรองเนาะพี่น้องเนาะ ฝนตกเลยพี่น้องบาดนี้ ก็มาจับคู่นำกันเนาะพี่น้องเนาะ บาดนี้ จับชุดเด่นก่อนนะครับ 12 13 14 92 93 94 อันนี้คือตัวเด่นเด้อพี่น้องเด้อ ชุดรองบัดนี้เนาะคือ 0 02 03 04 ฝนมันตกเลยพี่น้อง ให้เด่น 9 กับ 1 นะครับเด้อ นี่สำหรับตัวเด่นเนาะ ให้เด่น 9 กับ 1 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ นี่ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับสามตัวมิด 491 891 เนาะ นี่ เพราะว่าย่านมันมาคู่กันเนาะ สำหรับตัวเด่นนี่พี่น้อง นี่ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ก็แคปหน้าจอไว้เป็นแนวทางเลยนะครับเด้อ นี่ สำหรับงวดวันที่ 22 เนาะพี่น้องเนาะ นี่ วันที่ 22 ตุลา 68 เนาะ ระวัง 42 ไว้นำเด้อพี่น้องเด้อ เดี๋ยวบอกกันให้คู่เดียวเนาะ กันไว้ที่ 42 ตัวเดียวพี่น้อง นะ กันไว้ให้ 42 นะครับเด้อ นี่ อันนี้ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับหวยลาวพัฒนาเนาะ มื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ 74 47 แล้วก็ 36 เนาะพี่น้องเนาะ เพราะฉะนั้นก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ เดี๋ยวจะพบกันคลิปหน้าเนาะ สำหรับคลิปนี้ก็สวัสดีครับ